네, 이번 대한민국 특허 발명대전에서 동상을 수상한 수면과 건강의 대표이사 황청풍입니다. 네, 저희 제품은 기도 확장기입니다. 그래서 코골이 수면 무호흡을 개선하기 위한 장치고요. 수면 중에 이 장치를 착용해서 잠을 자게 되면 이 기도가 열려서 코골이 수면 무호흡이 개선되는 것입니다. 네, 이 장치는 단순하게 코골이만 개선하는 게 아닙니다. 수면 무호흡증을 개선해서 심혈관계질환이나 뇌혈관 질환 등을 예방하고 관리할 수 있는 치료기로서 자리매김하는 게 저의 앞으로의 목표입니다. 그래서 국민 건강에 기여하는 것이죠. 이상입니다.